내일 그거는 이배당이야. 진짜 가려고 했다고 어떤 게 이거 아니야? 근데 내지 않아. 가격이 호약도 인프로인 가격도 있어요. 가격이야. 호약스가 있으니까. 호텔에다 주차해놓고 이제 코엑스에 막 뛰어볼게 해가지고 그걸 비행을 안 빠진다고 그거 안 해도 하면 할까? 해봐도 되나? 주스는 다 맛있지? 엄마 조명 다 맛보고 있어요. 사진 빼는 것도 다 그거 갖다 하고 이거 좀 들어줘. 와, 여기 와이파이인데 어떻게 나가는 거야? 네? 적게 놓으면서. 됐어. 요새 포켓몬만 봤는데 일 밥당 거 그거는 그거 들어가 봐서. 이거 뭐 어차피 전수제가 공개되고 있어.
싸, 바리바리 싸. 먹어보자, 빨리 가. 이거 먹고에 이거 잘. 이거 저기다 이거 잘 먹는다. 공부하고 알고 난다. 야, 지금 어떻게나 싸들 좋아. 어떻게를 뭐 상관없어. 키는 큰데 가벼운 것들은 수업할때 하나씩 넣어서 빨리빨리 가면. 왜냐면 큰 것들이 많으니까 나는 한참 못 갈 수가 있잖아. 아니 와서 칼먹고 그 다음에 목소리 가서 쌀쌀 알고는 아니야. 일단 다시 본인들이 제일 급하다고 생각하고 가져가는 게 아니 사람 그래. 우리는 너무 무서워. 정말 챙겨줘야 되는 거야.
TV 안 먹어. TV 안 먹었어? 이것도요. 다음 주 월요일부터 어린이집 가자. 하나. 이제 월요일부터 어린이집 가자. 장모님한테 먼저. 아니, 월요일부터 아, 얘가 대신 이제 최종적으로 최종판에 몰라. 하루가 아빠랑 공항 가야 아빠랑 공항 가야